入り戸お兄ちゃんだろうがこの変態妹が홀리! 서로를 죽어라 꼬라보는 한 남매가 있습니다. どこに行くの水戸くん。そっちこそどこに行くんだユメさん。 눈치 없는 엄마가 그들이 사이좋게 지내길 바라며 꼽을 주고 있었지만 그들의 사이는 상상 이상으로 나빴습니다. どうして私があなたなんかによろしくされないといけないわけ？知るか。僕だって君なんかとよろしくしたくない。 사실 그들은 부모님의 재혼으로 이어진 의남매였기 때문에 관계가 썩 좋지 않은 것이었는데요. 관계가 좋지 않은 것을 뛰어넘어 사이가 나쁜 이유는 지금으로부터 1년 전으로 거슬러 올라가야 알 수 있었습니다. 미지토는 중학교 2학년 때 좆경인 유메에게 중앙의 1두근이 펌핑되었고 서로 잘 통했던 그들은 금세 사랑에 빠졌으며 이윽고 연인 사이로 발전하게 되는데 중3이 될 때까지는 서로를 이해해주며 부족한 부분들을 채워주려고 했었지만 아직 너무 어렸던 그들은 사소한 갈등에 점점 서로를 믿을 수 없게 되어 결국 중학교를 졸업함과 동시에 서로를 선절치게 되었습니다. 하지만 부모님의 재혼으로 그들은 다시 만나게 되었고 존나 불편한 동거가 시작되었죠. 그리고 그들은 지금의 삶의 행복을 느끼는 부모님들을 위해 자신들의 예전 관계는 비밀로 하기로 했습니다. わかってる。何が？二人を後悔させるようなことしちゃダメだから。 그러던 어느 날 뭔가 불만이 가득한 상판으로 유메가 미지토의 방에 찾아왔는데요. 私はいつまであなたにユメさんだなんて下の名前で気安く呼ばれ続けなきゃいけないわけ？他にどう呼べと？あるでしょふさわしいのが。どんな？お姉ちゃん。 이거 전쟁이다. この世に生まれたのがより早かった方が姉ないしは兄になる。僕の記憶が正しければ僕と君の誕生日は同じ11月3日ぴったり一致するはずなんだが。30分私の方が早く生まれたの。 존나 유치하게 싸우는데 이런 거로 싸우는 게 찐남매지. 그렇게 수시간 동안 입을 털어댄 그들은 내기를 해서 진 사람이 동생 역을 하기로 합의를 보게 되는데 だったらこういうのはどう？そのうちどちらかが義理の兄弟らしからぬ言動をしてしまうかもしれないでしょ。そしたら負けっていうのはどう？ 그렇게 시작되는 남매놀이. 유메는 곧바로 미지토의 원피스를 찾아내기 시작하는데 どうするどうするどうする。 조땜을 감지한 미지토가 묘수를 던졌죠. 君といがみ合うようなことはもうしたくないんだ。入り戸くん。はいアウト。 힘누. 兄弟は名字で呼び合わない。じゃあ最初だしシンプルにいこうか。呼び方を変えろ。お兄ちゃん。 그렇게 그들의 첫 번째 기싸움 미지토의 승리로 막을 내렸고 시간이 흘러 고등학교 입학식 날이 되었는데요. ただ同じ高校に受かってしまっただけならまだしも同じクラス。同じ名字じゃ。 반에 있는 모든 중앙의 1두근은 유메의 방향으로 향하고 있었고 어떻게든 유메에게 한 비벼보겠다고 남정네 새끼들이 미지토에게 다가오기 시작했죠. 入り戸さんってさめっちゃ可愛いよな。なあ。おいおい、可愛いって。俺マジで一目惚れ。そんで義理の弟くんの方にへばりついてんの？僕のこと弟って言ってたのか。なるほどね。つまり僕は横島な意図からあの女に近づくための踏み台か。 그렇게 집으로 돌아온 미지토는 곧바로 유메에게 잔소리를 듣게 되는데 悔しくないの？あなた舐められてるのよ。 미지토는 그런 녀석들은 그냥 무시하면 된다며 신경 쓰지 말라고 했지만 유메는 가족이 조스로 보이는 것을 참을 수 없었죠. 今日も仲良く。あらごめんなさい。二人は兄弟なんだよね。ええ悪かったわねブラコンで。 그리고 그날 저녁 ねん？なんだ？え今日の朝二の腕にその押し付けた時の感触は記憶から抹消しておくこと。は？おあ。いや、今言われるまで忘れてた。今言われるまで忘れてた？私のは忘れちゃうくらいの感触だったってこと？どうにかあの男の冷徹な顔を崩す方法は。 유메는 미지토의 부끄러워하는 모습을 보기 위해 꽤나 대담한 짓을 저질러주는데
ここは私の家なんだから別に普通でしょ。 맞긴 해. もしかして水田君はただの義理の兄弟をいやらしい目で見てしまう悪い子だったのかしら。 이 정도 도발이면 그냥 넘어가도 될 것 같은데. 하지만 이번에도 역시 당한 건 유메였었죠. やばい、なんかこれ見えちゃうってあれ、ちょっと待って、こんなの私が誘惑してるみたいじゃない。 그걸 이제 알았누. 그리고 더 이상 참을 수 없었던 미즈토는 일어나는데 ちょっと너는 왜 일어나냐? 別にパジャマ着てくる。今日は僕の負けでいい。とりあえず隠れろ。 까비. あ、水戸一人か？おかえり父さん、ユニさん。ユメさんなら先に寝たよ。もしお母さんたちが帰ってこなかったら、ようやく楽になれたはずなのに。僕は何をしようとしてた？ 이래서 현관문은 꼭 잠궈야 합니다. 아니면 좆되거든요. 그리고 며칠 뒤 유메가 감기에 걸려 알아눕는 일이 생기게 되는데 유메의 친구였던 갈뚜기가 병문안을 오겠다고 합니다. 갈뚜기의 강력한 의지를 꺾지 못했던 미즈토는 한 수 없이 그녀를 데리고 집으로 오게 되는데 인연의 상태는 생각보다 더 메롱이었죠. イリダよう、調子はどうだ？どこ行ってたの？寂しかった。 또다시 조땜을 감지한 미즈토는 인마들을 돌려보냈고 이번엔 현관문을 확실하게 잠그고 다시 유메의 방에 향했는데 ずいぶん仲良くなったのね。二人でおじやなんて作っちゃって。 얼마 전 그 일 때문이었는지 유메는 미즈토를 남자로서 인식하고 있나 봅니다. またどこか行くの？行かないよ。今日は家にいるって。嘘。前は帰っちゃったもん。前っていつの話だ？って握っててって言ったのに起きたらいなくて。ほら、今日はずっと握っててやるから。もう寝ちまえ。ありがとう、イリト君。 그리고 며칠 뒤 なんで私あの男のパンツを。しかも今私何してた？ああ、死にたい。これじゃまるで欲求不満のひも手じゃないの。ネクラはとっくの昔に卒業したはずなのに。 그들은 어쩌다 보니 서로의 빤쭈를 씹고 뜯고 맛보고 즐기고 떨어져 있었던 서로의 속옷을 주었고 대충 오해니까 풀고 넘어가려고 하는데 付き合ってた頃の話だけど、あなたからもらったものとかいろいろ小箱に入れて保管してたの。 그래서 이것도 꿀꺽하려고 하셨다. それより部屋にブラを持ち込んだりなんかして変なことしてないでしょうね。カップの部分を指でつついたりも。本当だ。 했네. 뭐 아무튼 저번에 이야기했던 내기는 아직도 진행 중이었고 이번엔 상반 과실로 서로에게 명령할 수 있는 기회를 하나씩 주고 넘어가는 그들. 그리고 다음 날 何あれ、隣の子誰？はあ、デート？しかも黒髪に黒縁メガネって、まるで昔の私じゃない。 남자라면 검은 머리에 검은 뿔테 다들 좋아하지 않나? ここ進学校だからね。そういう子何人もいるよ。そうだよね。はあ！何このローファー。あの男もう連れ込んでるの？入学してまだ1ヶ月も経ってないのに。あのない。ローファーがない。逃がしたでしょ。さっき
れ込んでた女の子。は？女の子？連れ込んでたって何の話だよ。僕はずっと一人で。とぼけないで。ちゃんと見たのよ、ここにあった女物のローファーを。ほら証拠。それ撮ったのはさっきだよな。そうよ。自分の部屋を確認しろ。は？別になんともなかったけど。本当か？ 미즈토는 뭔가 알고 있는 눈치였지만 얘한테 말해봐야 믿어주지도 않을 것 같았고 무엇보다 귀찮았기 때문에 10분 컷하고 보냈다면서 대충 넘어가려고 하네요. 義理の兄弟が帰ってこないうちに。あなた、あの子と部屋で何を。次からは気をつけるよ。今回の件は忘れてくれ。 하지만 유메는 오히려 그의 그런 태도가 더욱 신경 쓰였고 이미 헤어진 지 오래된 전남친이지만 끈적이는 모습을 보이고 있었죠. どれもこれも彼女の仕業に違いない。ん？イリドくん、私と結婚を前提に付き合ってください。 예, 저라도 괜찮으시다면 재혼. 사실 갈뚝이는 같은 여자지만 유메에게 홀딱 젖어 있었고 그녀를 자신의 것으로 만들기 위해서는 가족이 될 필요가 있다면서 미지토에게 시집을 가겠다는 미친 상상을 하고 있었는데 갈뚝이는 미지토 정도면 임신도 해줄 수 있다면서 상상을 현실로 옮기고 있었고 이번에 그의 집에 침입했던 것도 그의 아새끼를 받아내는 것이 아니라 유메의 물건 같은 것들이 목적이었던 것이었습니다. ということがあってだな。川波、確か前から南さんと知り合いだったんだろう。彼女は一体どういう人なんだ。熱しやすく、まるで冷める気配がない。何かに入れ込んだら一直線。しかも無制限に温度を上げていく。中学の頃、南には彼氏がいたんだ。バカな男もいたもんだろう。当然南は尋常じゃなく入れ上げた。彼氏の方も最初は心地よかったみたいだぜ。好きな女が、それもまあまあ可愛い女が海外しく世話を焼いてくれるんだから。それから3ヶ月後のことだ。何が起こったと思う？彼氏の方がストレスで倒れて入院したのさ。 존나 빨린 거네. 好きなものを可愛がって可愛がって可愛がって可愛がり殺しちまうのさ。 이거 어째 경험담 같쥬? 要するにあの女にイリドさんのことを諦めさせりゃいいわけだ。こういう時使う手って言ったら、イリド水戸よ。お前は今からイリドさんのところに行き、こう告げるのだ。何よ。この前のペナルティを行使する。明日僕とデートしろ。 그들의 작전은 갈뚝이년이 그들 남매 사이에 끼어들 틈이 없다는 것을 보여주자는 것이었고 유메는 그런 사정은 모르고 아직도 조금 삐져있는 채로 데이트를 하게 됩니다.水族館なんてカップルとファミリーしか行かないような場所じゃないの。いや、デートなんだっけ。チケット買えたぞ。そう、じゃあさっさと入りましょう。そうだな。へえ、仲のいい2人だね。おい、あんま見るなよ。大丈夫、仲は良くないけど、もっと見て。あんたはイリドさんをメロンメロンにしてラブンラブンとこを見せつけて南のハートをバッキバキにするんだ。理屈はわかるが、南さんのことを話せない以上この女に事情は説明できないってことだ。今日は随分と可愛いな。ありがとう。は？な、完全にいい感じだろあの二人。そう？すみません。ぶつからなかったか？なんなの今日のこの男は。すごい紳士、優しい。一挙手一投足が私のツボを刺激する。
그리고 어쩌다 보니 길치였던 유메가 길을 잃어버린 상황. で私はこもしもし君どこにいるんだうなるの。空の下。君は動かなくていい迎えに行くから 유메는 과거에도 이런 사소한 문제들이 쌓여서 헤어졌던 것이 PTSD로 존나 찾아왔는데 어쩌면 그것은 자신의 오해였을지도 모른다는 생각을 하게 되었죠. 僕にだったらいくらでも迷惑をかけてくれ。お迎えに上がりましたお嬢様。方向感覚をご修理された方がよろしいのでは。 유메는 이번 일로 예전에 사귈 때 모습으로 돌아갈 수 있었고 본의 아니게 정말로 데이트를 즐기게 되는데 미즈토 또한 순수하게 기뻐하는 그녀의 모습에 자신들이 어째서 헤어졌는지 의문을 가지게 되었고 어쩌면 지금 다시 시작할 수만 있다면이란 생각도 하게 되죠. じゃあ先に帰ってるわ。あイリドくんだ。偶然だね。ああ偶然だな。 하지만 갈두기는 이 정도로는 포기할 생각이 없는 것 같았고 앞으로 당분간 인연을 존나 경계할 필요가 생겨버린 것 같네요. 그리고 집으로 돌아와 보니 오늘 일로 홀딱 젖어 있었던 유메가 페널티를 행사하겠다고 하는데 後ろから優しく抱きしめて耳元でなんかささやいて。捕まえた。捕まっちゃった。 이딴 게 남매? 僕には中学2年から3年にかけていわゆる彼女というものが存在していたことがある。これはそうなる前の話だ。お昼の時ありがとうございました。月が綺麗だな。それそういう意味じゃないよ。この頃の僕たちは知り合いですらなく思い出なんて生まれるはずもなくただすれ違っただけの他人だった。は？どこに？プレゼントを買いに。母の日？忘れてたの？先週から言っておいたのに。 미즈토는 새어머니를 환영한다는 의미로 유메와 함께 꽃을 선물해 주었는데 그 정도 선물로는 부족하다며 자신의 아버지와 두 분만의 시간을 만들어서 두 분이 마음껏 푸슝파슝을 조질 수 있도록 해드리자고 합니다. でも私たちのお小遣いじゃそんなの無理よ。ああ、そこで逆転の発想だ。それなら僕たちが外泊すればいい。は？ラブホテル。高校生ってバレなきゃセーフらしい。行くか？いいかわけないでしょ。昨日話した件だが宿泊場所が確保できたぞ。え？ 알고 보니 그들의 유일한 친구였었던 갈두기들은 서로 옆집에 사는 사이였었고 어릴 적부터 꽤나 친했다고 하는데 역시 저번에 그 멍청한 남자라는 것은 본인 이야기였나 봅니다. じゃあ川波こっちには関わらないでね。女の聖域だから。頼まれたっていかねえよ。表しきれないほどに心の距離が離れてるぜ。なのに物理的な距離は隣同士なのか。ん？ 그들은 과거에도 이런 상황이 있었다며 추억팔이를 하고 있었는데 만약 지금 집에서 부모님이 으쌰으쌰를 하고 있고 동생이라도 태어난다면 자신들은 절대로 다시 이전의 관계로 돌아갈 수 없다며 말은 하지 않았지만 서로 아쉬워하고 있었죠. あれ、そのシリーズ君も好きなの？ 미즈토는 얼마 전부터 어느 문학소녀 히가시라와 친구가 되어 있었고 그녀 또한 미즈토에게 호감이 있었는지 선을 넘을 듯 말 듯한 정도를 유지하고 있었습니다. そろそろ帰るか。はい。それでは水戸くん靴下を履かせてください。東良伊佐奈は友達だ。ただし僕の人生において最も意気投合することのできた友達。きっと僕は彼女以上の友達に出会うことは一生ないだろう。やっほー。イリドくんも今帰りなんだ。ああ、まあな。ようなものですよ水戸くん。水戸くんって。でそっちの子は？
東磯野。最近知り合って気があってさ。ゆめちゃんにはもう紹介したの？いや、まだだが。ってあれ？ゆめさんって僕の妹だ。妹？義理のな。義理の？何このモヤモヤは。まさか嫉妬？もう彼女じゃないんだし。それに兄弟は嫉妬なんてしない。お兄ちゃん。なんだ、妹よ。私あの子に嫉妬してるの。あの子って。私は結局最後まで名字で呼んでたのに、あの子はなんですぐに水戸って。そう思ったらなんか釈然としなくて。 그래서 미지터는 이유는 그저 친구일 뿐이란 것을 확인시켜주겠다고 하는데 私今人生で2番目に男に生まれておけばと思ってます。ちなみに1番は生理の時です。股間から血が出ない体に転生したいです。君ら聞いたろ。好きな男にこんな発言する女子がいると思うか？とはいえほんと仲いいよね、あの二人。日頭さんにその気があれば協力してあげようと思ったのに。さようならです。よく言えました。ねえゆめちゃん、さっき言ったよね、日頭さんにその気があれば協力するって。お前の秘密を知っている。バラされたくなければ放課後以下の場所まで一人で来られたし。そんなに怖がらないで。悪ふざけですか？日頭さん、入戸くんのこと好きでしょ？そりゃ好きですけど。日頭さん、暁さんの言う好きはライクじゃなくてラブの方なんだけど。さらに動画もあります。想像してみなよ。例えば入戸くんがさ、ゴニョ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 、いただき。これが私ですか？こんなのメスじゃないですか。 그녀들은 히가시라가 미지토에게 친구로서 좋아하는 마음도 있지만 이성으로서도 좋아하는 마음이 있다는 것을 알게 되었고, 발뚜기 년이 눈치도 없이 미지토에게 고백박을 수 있도록 도와주겠다고 합니다. で、私は何をすればいいんでしょうか？まずは状況観察だね。普段の図書室での2人の様子を見て攻略法を考える。攻略法？しかし入戸くん、あのおっぱいがあの距離にあって脳幹中とは。これは。おい東頭。はい。まずい。パンツ見えてるぞ。 우린 왜 안 보여주는데? 私女の子として見られてると思いますか？全く。これはもうスキンシップで強制的に女を意識させるしかないね。スキンシップですか？またまた可愛い子ぶっちゃってご自慢のそれを使うっきゃねえでしょうか。おー、すごい。やめてください。じっくり何度も繰り返せばその記憶が入戸くんに積み重なっていくはず。おっぱいに触った記憶を忘れる男子なんていないからね。 그건 맞음. さあやるんだ日頭さん。水戸くん、ここ見てくださいよ。ん？どれだ？ここです、ここ。本当にやった。さあどうだ？東頭。はい。胸が当たってるんだが。あの男は当ててるんですよ。さあさあ、存分に母性を感じるがいいですよ。おいこれやめろ。いや、その顔。 이후로 히가시라는 자신이 여자로 보이도록 나름 꾸며도 보고 별 지랄을 다 해봤지만 미지토의 중앙 1두군엔 아무런 반응이 없었습니다. 君。はい。どうしたその唇。揚げ物でも食ったのか？あんまり脂っこいものばかり食べてると太る。
사스간이 이런 말까지 들으면 존나 꺾이기 마련이었고 만약 고백이 잘못돼서 친구라는 관계까지 이르면 어쩌나고 고민하는 히가시라. 私暗いですしめんどくさいですしおっぱいだけの女ですし胸の自信だけは揺るがないな。 하지만 유메는 자신도 과거에 가슴은 없었지만 히가시처럼 음침하고 귀찮았다는 것을 떠올렸고 자신의 옛날 모습을 보는 것 같아서 무심코 그녀를 응원해버렸습니다. いい感じ。大丈夫ですかね。大丈夫大丈夫。かわいいかわいい。そろそろね。そのですね、私水戸君に話したいことが日頃の感謝というか、違うそうじゃなくて、私を水戸君の彼女にしてください。好きです。僕も君といるのは楽しいよ、日頭。こんなに気の合う、気兼ねしなくていい相手は生まれて初めてかもしれない。だからきっと君と僕が付き合ったらこれ以上ないってくらいうまくやっていけると思う。喧嘩もするだろうけど、君となら新刊の話でもしてるうちに忘れてそうだ。でもごめん。ごめん。君と付き合うことはできない。僕は強量な人間でさ、本気で向き合えるのはどうも一人が限度らしい。そのたった一つの席をさ、そんな権利もないくせにまだ占有してる奴がいるんだよ。 미지토는 아직 전 여친을 잊지 못했다는 말로 히가시라의 고백을 거절했고 그것을 듣고 있었던 유메는 단번에 자신의 이야기라는 것을 알게 되며 심장의 RPM이 레드존을 뚫고 있었죠. 私なんかと違って日頭さんとならうまくいくに決まってるのに、私はもうただの義理の兄弟でしかないのに。 그렇게 그들은 그저 평범한 보랄 친구로 돌아갔고 오늘도 시덥지 않은 이야기로 잉여치고 있었는데 水戸くんの本棚が見たいです。強いて言えばどのラノベのどの挿絵のページに癖がついているかを確認したいんです。小中学生の水戸くんの性を目覚めさせたのはどのヒロインなんだろうってね。は？ご両親に見せられないエッチなラノベの1冊や2冊、水戸くんだって本棚の奥に隠し持ってるんじゃありませんか。あう、触るならもっと優しくしてくださいよ。その方が私も気持ちいいですよ。君、以前にも増してめんどくさくなったな。おお、触るのがダメなら目でってことですか。仕方ないですね。全裸までなら想像してもいいですよ。一応は男子の家に一人で上がり込むってことに警戒とかしないのか。お、この前振られて脈なしが証明されたのに何を警戒することがあるんです？ 이거 반박 못한다. 뭐 아무튼 왕스민은 이번에 미지토의 집에 오기 전에 그녀들과 먼저 만나서 어떤 차림으로 가야지 상담하기로 하는데 よかったちゃんとダサいね。計画立てておいて正解だったね。 아니 이미 차였는데 그런 것까지 신경 써야 하나? 여자들 참 불편하게 산다. ホラー映画のお色気枠みたいです。 왕스민은 뭘 입어도 전날 남자를 유혹하기 위한 것처럼 보였고 이런 차림으로 간다면 또다시 미지토에게 꼬리치는 망할 빛으로 보일 뿐이었습니다. 그래서 갈등이는 지금 유메가 입고 있는 것과 비슷한 옷으로 가보자고 하는데 여자들끼리는 옷이 겹치면 안 되니까 얘한테 패션을 바꾸라나 뭐라나. どうかな。おお、かっこいいです。いつまでも中学の頃のファッションセンスを引きずるわけにはいかないし。 유메는 과거에 미지토가 칭찬해준 옷만 입는 버릇을 아직 고치지 못한 것이었는데요. 우리는 이걸 전남친 작품 私には可愛すぎやしませんか。可愛くなるために着るんだから当然でしょ。日頭伊佐直樹飾ろうの会成功だね。ね、ゆめちゃん。あ、日頭さん、明日楽しみだね。はい、楽しみです。上がって2階へ。お邪魔します。ただの友達だから。なぜここにいる？監視よ。あなたが日頭さんに手を出すかもしれないでしょ。じゃあベッドをお借りしますね。ほいほい。ちょっと
何してるの東田さん。そこあの男のベッドよ。知ってますけど、だから許可取ったじゃないですか。あなた警戒とかしないの？私はもう振られてるんですから大丈夫ですよ。肩が凝りました。水戸くん、揉んでください。なんでだよ。おっぱいが大きいと肩が凝りやすいんですよ。 그래서 어깨를 주물러 달라는 거야. 아니면 距離感どうなっとる？私を騙してるでしょ。本当は付き合ってるでしょ。あ、わかった。あなたたちまともに友達作ったことないから友達的な距離感がわからないんだわ。私たちだって友達の一人や二人。そうだぞ、友達の一人や二人。 어? それではと、水戸くん、靴下履かせてください。はいはい。ちょっと靴下くらい自分で履いたらどうなの？おいえ、それがですね、胸が大きいとかがむのも一苦労でして。何かにつけて胸。あなたいつもあんな感じなの？肩を揉んだり靴下を履かせたり。まああいつは特別だからな。ねえ、ん？履かせて。미지토는 유메와 히가시라에게 같은 행위를 함으로써 자신이 그녀들에게 느끼고 있는 감정이 다르다는 것을 알게 되었고 이제 슬슬 시동을 걸어볼 모양인 것 같습니다. 僕たちはまだあの頃のままでいられたんじゃないだろうか。 그리고 이야기는 잠시 과거로. 도끼도끼する。明日親いないから。男の人の部屋に来るの初めてだから。座れるところはここ。やっぱりここなの？あやい、読みたがってた本一緒に読もうか。あやい。そろそろ帰った方がいいよ。 유메는 이날 자신의 처음을 그에게 주겠다고 다짐하며 슈부반스를 입고 왔었지만 초식이었던 그에게 조금 실망해버렸고 미지토 또한 오늘은 반드시 거사를 치를 생각으로 서랍에 고무장갑을 챙겨놨었지만 긴장하는 여친에게 손을 대는 모습에 죄책감이 들었던 것이었습니다. 今日から3年生だね。クラス替え一緒のクラスになれるかな。 그들은 반이 나뉘면서 같이 있는 시간이 줄어들게 되며 조금은 서운해지게 되었고 대화가 줄어든 만큼 오해를 사는 일도 빈번해지게 되었으며 결국 일이 터져버렸습니다. 大図書なら森鴎外は？それって結構難しいやつ？そうだね、言い回しが古いかな。読みやすいやつがいいななんて。そこ私の席なのに。知ってる話なら書きやすそうだし。今さっき女の子と話してたじゃない。しかも私がいつも座っている席に座らせて。あれは本のことを聞かれたから答えてたくらいで。浮気でしょ。は？なんでここなの？なんで平気でそういうことするの？ここって私たちが出会った場所なのに、なんで思い出がいっぱい詰まっている場所でそういうことを。だから浮気じゃないって。 그들의 사소한 어긋남은 점점 잘못 맞물리게 되며 결국 커다란 교면을 만들어버렸고 서로 자신들의 오해라는 것은 알고 있었지만 결국 이 불편했던 마음을 털어내기 위해 이별이란 형태의 도피를 선택하게 되었습니다. 別れよう。人の本棚を勝手に漁るな。いいじゃない。兄弟なんだから。これ借りてく。 하지만 지금은 아무것도 모르던 그때와는 다르게 많이 성숙해졌고 남매라는 또 다른 형태를 못 끼게 되면서 서로에 대해 더욱 쉽게 이해할 수 있게 되었으며 そういえば君
男の部屋に来るのが初めてとか言ってたし、どうせスケベなことを考えてて本の内容が入ってこなかったんだろ絶対私に何かするつもりだったでしょ。笑いたきゃ笑えよ。もろもろの準備を整えて部屋に呼んだのにビビって何もできなかったヘタレ野郎をな。 어쩌면 그 시절보다 더욱 가까워졌지만 자신들이 헤어진 것이 아니라 휴명기 상태라는 것을 이해하기는 조금 더 뭔가가 필요한 것 같네요. 그리고 부모님이 으쌰으쌰를 조지러 나간 어느 날なんだどうした。出たのあいつが。なあ本気なのか。もう何度もうるさいわね。あいつがまた出たら一人じゃどうしたらいいかわからないもの。だからって一緒に寝るっていうのは。もしかして私に何かする気？はあ？そんなわけないだろ。そうよね。中学の頃ですら何もできなかったんだものね。 어이 그렇게 도발하면 남자는 참지 않는다고? 早い。 이걸 참네. あなたたち倦怠期のカップルみたいね。お盆に帰省してうちの親戚たちに会ったらもっとからかわれるぞ。夢水着買ってきたら水人くんと一緒に。なんで？だってあなたスクール水着しか持ってないし、最近また成長してもうサイズが合わないでしょ。お母さん、一応見てくれる？見る？何を？水着。いいんじゃないか多分。何それ？褒めろって簡単に言われても。違うわよ。水着。色がイメージに合っているとか似合ってて可愛いとかそういうの。あ、そっち？誰が私を褒めろって言った？この水着にする。気に入ったのか？そうよ。久しぶりねここ。そうだな。그리고 며칠 뒤 히가시라는 오늘도 미지토와 꽁냥거리기 위해 놀러온 모양입니다. でも何その体勢。なんで膝枕？それは恋人のやることでしょ。そうじゃなければ飼い犬と飼い主のスキンシップよ。これあれでしょ。おもむろに東らさんの胸に手を突っ込んだとしてもくすぐったいですよくらいで済んじゃいそうな。あれ、眠たいですか？お返しにどうぞ。今度は私が枕になります。うん、じゃあ。いやいや、ストップストップ。 JK の膝枕ですよ。下から見る G カップは圧巻ですよ。わし今なら耳かきもつけちゃいますよ。え、これって私の耳かきが嫌でゆめさんの方に行ったってことですかね？多分。イリト君。うん。あの時どうしてあなたが思いとどまったのか分かった。 유메는 지금 자신들의 마음에 불을 붙이면 끌 수 없을 정도로 커져버린다는 것과 부모님이 바라고 있는 사이좋은 남매가 되겠다는 그의 각오를 알게 되었죠. 東らさんと水人くんって実際どんな関係なの？どんなって？だってほら夏休みだけどいっつも遊びに来てるみたいだし、これは夢もうかうかしていられないわね。え？水人くんに置いていかれないよう
ゆめも素敵な彼氏作らないとね。私に彼氏なんて水戸以外。今私なんて。どうもはじめまして、入戸夏目です。はじめまして、入戸ユニです。水戸くんじゃん、久しぶり。僕のおじさんのお孫さん。ゆめちゃんから見るとはとこになるのかな。마도카는 미지토에게도 육촌이었기 때문에 유메는 자신보다 커다란 그녀를 경계할 수밖에 없었고, 그녀를 바라보는 미지토의 시선도 이전에 자신이 느꼈던 것과는 달랐기 때문에 유메는 그를 찔러보기로 하였죠. 初恋の人ってどんな人だったの？は？よく笑う人だったかな。入戸くん、私の初恋はあなたでした。なのに別れなければよかった。夏休みに電話をすれば、クリスマスにプレゼントを用意すれば、別れようって言われた時に嫌だって答えていれば、私こんなにも後悔だらけだよ。あやい、今だけ昔に戻るよ、あやい。で、結局話したいことって何だったんだ？初恋。は？君ってやつは基本スペックは悪くないはずなのに、肝心なとこでポンコツになるよな。鼻水出てるぞ。嘘だよ。なんだよ。だってあなた子供みたいなんだもの。ほら、だから言っただろ。初恋はよく笑う人だって。그리고 다음 날, 오늘은 젊은 남녀들끼리 마을에서 축제를 보자고 하는데, どう水戸くん、ゆめちゃん綺麗でしょ。写真撮ってもいい？オッケー、撮ろう。可愛く撮ってね、水戸くん。私じゃなくて。なんで私のパスワード知ってるのよ。妹が迷子になったら兄の責任だよ。分かったよ。繋いでればいいんだろ。素直に言うこと聞けて偉い。うるさい。昨日大泣きしてからなんだか心が軽い。あっちゃ、またいなくなっちゃったか。水戸くん、いつも花火の直前になると一人でどっか行っちゃうんだよね。 미지토는 어머니 없이 외동으로 자랐기 때문에 항상 외로운 마음을 가지고 있었고, 중학생 때는 처음 생긴 여자친구와 이 불꽃놀이를 함께 보고 싶어 했었는데요. 그때는 모든 것이 서툴렀기 때문이라며 자책하던 그의 앞에 뭔가를 결심한 유메가 나타나 부족했던 그의 옆자리를 조금은 늦었지만 채워주었죠. ねえ、覚えてる？初めてキスしたのいつだったか。10月の27日だろ。やっぱり覚えてた。分かってたのか。だって私のスマホパスワード解除したでしょ。そろそろね。2年越しの悲願でしょ。 유메는 그가 아직도 자신을 잊지 못하고 있다는 것에 이제는 남매를 그만두고 그날부로 멈췄던 시간을 다시 흐르게 만들기 시작했죠. こっち見て。あやい夢ではなく入戸夢として生涯2度目のファーストキスがあなたに宣戦布告する。絶対に口説き落としてあげる。 그렇게 그들은 이제는 성숙해진 몸뚱아리와 마음으로 서로를 더욱 이해하며 부모님 몰래 두 번째 연애를 시작하게 되는데, 과연 여름방학이 끝나기 전까지 그의 서랍에 가득 쌓여있는 고무장갑이 다 떨어지지 않은 지금까지 새엄마가 데려온 딸이 전 여친이었다 였습니다.
시청해주셔서 감사합니다.